సియోను ఆనంద గీతములు. సియోను కుమారి ఆనందనాదములు చేయుము, ఇశ్రాయేలు హర్షధ్వానము చేయుడు. యెరూషలేము కుమారి నిండు హృదయముతో సంతసించి గంతులు వేయుము. ప్రభువు నీ దండనమును తొలగించెను, నీ శత్రువులను చెల్లచెదరు చేసెను. ఇశ్రాయేలు రాజైన ప్రభువు నీ నడుమనున్నాడు, కావున నీవు ఇక ఏ కీడునకు భయపడనక్కర్లేదు. ప్రజలు యెరూషలేముతో, సియోను నీవు భయపడకుము, భీతి వలన నీ చేతులు కిందికి వేలడనక్కరలేదు అని పలుకు రోజులు వచ్చుచున్నవి. నీ దేవుడైన ప్రభువు నీ నడుమనున్నాడు, ఆయన బలము వలన నీకు విజయము కలుగును. ఆయన నిన్ను గాంచి ఆనందించును, ప్రేమతో నీకు నూతన జీవమును ఒసగును. నిన్ను తలంచుకొని సంతోషముతో పాటలు పాడుము. ఉత్సవ దినము వలె ఆనందించుము. ప్రభువు ఇట్లనుచున్నాడు, నేను నీ వినాశనమును తొలగించి తిని, నీ అవమానములను తుడిచివేసి తిని. నేను త్వరలోనే నీ పీడికులను శిక్షించుతుని, కుంటి వారిని రక్షించుతును. ప్రవాసులకు ఇంటిని కొనివత్తును, వారికి కలిగిన అవమానమును కీర్తిగా మార్తును. అప్పుడు లోకమంతయు వారిని స్తుతించును. నేను చెదిరిపోయిన మీ ప్రజలను మరల ఇంటికి కొనివచ్చు కాలము వచ్చుచున్నది. అప్పుడు మీరు ప్రపంచమంతా కీర్తింపబడుయుడు, మరల వృద్ధిలోనికి వత్తురు. ఇది ప్రభు వాక్కు.